홈플러스에서 봄 제철 요리 스낵으로 가성비 미친 제품을 출시했는데요. 이 봉지 과자 하나가 종류 맛 상관없이 전부 다 1,000원짜리들입니다. 이번 신제품으로 출시한 들기름 메밀칩 같은 경우 볶음 메밀이 16% 정도 함유되고 있어서 너무 고소하고 들기름 향이 가득했는데요. 약간 폼칩 느낌의 식감에 들기름 시즈닝과 김가루가 뿌려져 있어 너무 고소하고 맛있더라고요. 강원도 감자로 만든 감자 스낵은 감자빵이랑 맛이랑 모양이 진짜 똑같아서 깜짝 놀랐는데요. 기존 감자빵보다 가격이 저렴하니 평소 감자빵 좋아하시는 분들은 이걸로 갈아타시면 좋을 것 같아요. 추억의 간식 고구마 과자 역시 옛날 어렸을 때 맛봤던 달콤 고소한 고구마 맛이 가득하면서 빙글빙글 나이테 모양까지 완전 똑같더라고요. 옛날 과자들을 카피하면서 맛 모양까지 완벽하게 구현했는데 이 과자들이 1,000원밖에 안 하니 가성비 진짜 대박이었습니다. 이 밖에 다양한 1,000원짜리 과자들 많거든요. 취향에 따라 골라서 드셔보세요.